อาตมาได้จัดรายการวิทยุมื้อวันเสาร์นะ เว้าเรื่องสุวรรณสาม นั่งจัดอยู่ในห้อง พอแต่จัดรายการแล้ว มีคนโทรหาโยม แสดงว่าโยมเขาฟังอยู่ เขาว่า อาจารย์ เป็นหยังบ่สบายบ่ เขาว่า อาตมาก็เลยว่า เอ๊ะ บ่เป็นหยังโยมบ่ เอ๊ะ เสียงอาจารย์นี่คือคนไห้ เขาว่า อาตมาก็เลยว่า บ่ได้ไห้นะว่า แต่ว่าน้ำตามันไหล ไปอ่านตอนสุวรรณสามสิตายนี่แม่ออก โอ้ย มันซึ้งจนเว้าบ่ได้นะ ตอนสุวรรณสามสิตายนี่ ก่อนสิตายคิดฮอดไผ คิดฮอดพ่อกับแม่ผู้เป็นฤาษี ที่อยู่ในบ้าน เป็นห่วง เฮาตายไปแล้ว พ่อเฮาสิอยู่จั่งใด แม่เฮาสิอยู่จั่งใด ไผสิหาข้าวหาน้ำให้กิน ไผสิหาผลหมากรากไม้ให้กิน ลาวก็เลยบอกพระเจ้าอ้อยปิลยักษ์นี่ว่า ให้ไปบอกพ่อกับแม่ให้แน่ ก่อนเฮาสิตาย ในที่สุด พระราชานี่ ที่ลาวยิงสุวรรณสามนี่ ลาวก็เลยบอกสุวรรณสามว่า เจ้าบ่ต้องห่วง พ่อเจ้าแม่เจ้า เฮาสิเลี้ยงเอง เจ้าเลี้ยงดีแนวใด เฮาก็สิเลี้ยงดีแนวนั้น บาดนี้ พอแต่สุวรรณสามสิ้นลมหายใจไป ขาดใจตาย ลาวก็เลยสิไปบอกพ่อกับแม่ ผู้ที่เป็นฤาษี พอแต่ไปบาดนี้ ไปแล้ว มันมีเทวดาผู้หนึ่งเคยเป็นแม่ของสุวรรณสาม ลาวก็เลยคิดว่า ถ้าเฮาบ่ซอยนี่ พระราชานี่ก็สิบาป บาดนี้ พ่อกับแม่ที่เป็นฤาษีของสุวรรณสาม ก็คือสิมีความทุกข์ พอแต่ลาวคิดจั่งซั้น ลาวก็เลยสิมาซอยชีวิตนะ บาดนี้ พระราชานี่ ลาวสิไปบอกพ่อกับแม่สุวรรณสามผู้ที่เป็นฤาษีนี่ พอแต่ลาวไปแล้ว ฤาษีผู้ที่เป็นพ่อ ทุกุละฤาษีนี่ ได้ยินเสียงย่างมา ลาวก็เลยว่า ผู้ใดย่างมานะ เสียงย่างนี่บ่แม่นเสียงลูกเฮา บัดนี้พระราชานี่ก็เลยบอกว่า เฮาเป็นพระราชาปกครองอยู่ในแว่นแคว้นนี่ล่ะ บัดนี้พอแต่ฤาษีฮู้จักว่าพระราชามา เอา เชิญนั่ง เชิญนั่งพระราชา ก็หาผลหมากรากไม้มาให้กิน มาให้เสวย บัดนี้ พระราชานี่สิบอกตรงๆ ว่าที่มานี่ สิมาบอกว่าเฮายิงลูกเจ้าตายแล้ว แต่ว่าโดยความฉลาดของพระราชาเนี่ย เพิ่นบ่ทันฟ้าวเว้า เพิ่นก็เลยถามความสารทุกข์สุขดิบว่า อยู่ป่าอยู่ดงเป็นจั่งใดน้อ มีความสุขความสบายบ่ เห็นอยู่นำกันสองคนนี่ ผู้ใดจัดแจงผลหมากรากไม้ไว้ให้ คือเป็นระเบียบเรียบร้อยดีแท้ ผู้ใดตักน้ำให้ บัดนี้พระฤาษีนี่ก็เลยบอกว่า เฮาอยู่นำกันสามพ่อลูก ตอนนี้เหลือแต่ตัวข้าพเจ้า แล้วก็ฤาษีที่เป็นอดีตภรรยาอยู่นำกัน แต่ว่าลูกสุวรรณสามกำลังออกไปตักน้ำ เพื่อสิเอามาให้อาบ เพื่อสิเอามาให้ได้ใช้ได้สอย พอแต่ฤาษีเว้าแนวนั้นแล้ว พระราชาเนี่ยก็เลยว่า สุวรรณสามตายแล้ว ย้อนเฮาได้ยิงธนูใส่ ถ้าเป็นแต่เฮาสิมีจิตใจแนวใด ได้ยินคำคำนี้ แต่ว่าฤาษีบ่มีความโกรธ บ่มีความเคียดแค้น แต่ว่าฤาษีนีผู้เป็นเมีย ได้ยินคำนั้น หัวใจแทบล่มสลาย อแต่ได้ยินว่าลูกตายแล้ว ก็เลยฮ้องไห้ แต่ว่าฤๅษีผู้เป็นทุกุละฤๅษีนี่ ลาวห้ามว่า อย่าฮ้อง อย่าไห้ อย่าโศกเศร้าเสียใจ แล้วก็เฮาอย่ามีความโกรธแก่พระราชา เพราะว่าการที่เฮามีความโกรธนี่ ศีลเฮาก็สิขาด เป็นการผูกเวร เป็นการจองเวรแก่พระราชา ถึงแม้นว่าลูกเฮาสิตายก็อย่า เฮาอย่าไปผูกโกรธ บอกเมีย ผู้ที่เป็นฤๅษีคือกัน บัดนี้ ลาวก็เลยบอกว่า ให้พาไปหาบ่อนลูกเฮาถูกยิงแหน่ พระราชาก็เลยบอกว่า โอ้ย มื้อนี้มันค่ำมันมืดแล้ว มื้อหน้าจั่งไปเนาะ อ้อนวอน อยากไปในมื้อนั้น พอแต่ไป บัดนี้พระราชาพาไปแล้ว ฤๅษีผู้เป็นพ่อ เอาลูกมานอนอยู่ในตัก ผู้เป็นแม่จับขาลูกขึ้นมาวางไว้ในตัก ผู้เป็นแม่ก็เลยเอามือไปลูบอยู่อก เอามือไปลูบอกแล้ว ก็เลยว่า โอ้ ลูกเอ๋ย เจ้าได้ยินบ่แม่เว้า เจ้าคือเล่นโตแท้ คำแม่เว้าแม่จานำ เจ้าคือบ่ตอบคำแม่จักคำแหน่ เอามือไปลูบอก ผู้เป็นพ่อเอามือไปลูบหัว โอ้ย เจ้าจากไปแล้ว ไผน้อสิหาผลหมากรากไม้มาให้พ่อกับแม่กิน ไผน้อสิตักน้ำให้อาบ ไผน้อสิต้มน้ำให้กิน ลูกผู้มีความกตัญญูกตเวที มีแต่สุวรรณสาม หาผู้อื่นเปรียบเทียบบ่ได้แล้ว ลูกดีๆ จั่งซี้ เป็นหยังจั่งสิมาจากพ่อจากแม่ไปเร็วแท้ บัดนี้ พ่อเอามือลูบหัว สุวรรณสามพลิกข้างขวาได้ แม่เอามือลูบตีน สุวรรณสามพลิกข้างซ้ายได้ ทั้งสองพร้อมใจกัน ทั้งสองพร้อมใจกัน เอามือลูบอกสุวรรณสาม ลูกฟื้นขึ้นมา พอแต่ลูกฟื้นขึ้นมาแล้ว เทวดาผู้เป็นแม่อดีตชาติก่อน ก็มาซ่อยดลบันดาล ให้ชีวิตของสุวรรณสามคืนมา พอแต่สุวรรณสามคืนมาจั่งซั้นแล้ว พ่อกับแม่หายจากตาบอด เพราะว่าพ่อกับแม่นี่ตาบอดทั้งสอง หายจากตาบอด แล้วก็สุวรรณสามคืนมา มาเทศน์ให้พระราชาฟังอีก จนพระราชานี่ตั้งตนอยู่ในทศพิธราชธรรม บัดนี้พ่อกับแม่ก็มีดวงตาอันสว่างไสว อันนี้เปรียบให้เฮาเห็นว่า ลางเทื่อความทุกข์ที่มันเกิดขึ้นในจิตในใจเฮา เวลาผงเข้าตา ผู้ใดเอาออกให้บ่ได้ เวลาผงเข้าตาเนี่ย เฮาเอาออกให้เจ้าของบ่ได้ ต้องให้คนอื่นเอาออกให้ อันนี้ก็คือกัน เวลาเฮามีความทุกข์ บ่ว่าสิเป็นความทุกข์ในจิตในใจ หรือว่าความทุกข์ที่เฮามีความปรารถนา มันบ่ได้ตามใจปรารถนา สิ่งเหล่านี้ เฮาต้องอาศัยการฟังเทศน์ฟังธรรมจากครูบาอาจารย์แหน่ เฮาต้องอาศัยการประพฤติปฏิบัติธรรมแหน่ อาตมาเชื่อว่า ผู้ที่เป็นพ่อเป็นแม่ ฮักลูกส่ำกันกับแก้วตาดวงใจ เปรียบเสมือนกับฤๅษีทั้งสอง ฮักสุวรรณสาม ส่ำกับตาทั้งสองข้าง การที่ได้เห็นในสิ่งที่เจ้าของบ่เคยเห็น ได้ยินในสิ่งที่เจ้าของบ่เคยได้ยิน อันนั้นน่ะ คือกันกับคนหายจากการตาบอด เพราะว่าแต่เฮานี่ มันยังมืดมนอนธการอยู่ ก็ต้องอาศัยครูบาอาจารย์ เพิ่นบอก เพิ่นเว้าให้ฟัง ในเมื่อเฮาได้ความสุข ในเมื่อเฮามีทรัพย์สินเงินทอง เฮาก็อย่าลืมว่า เทวดาอยู่บ้าน พระอรหันต์อยู่บ้าน กำลังคอยถ่าเฮาอยู่ อยู่ในเมืองจีน มีครอบครัวอยู่ครอบครัวหนึ่ง อยู่นำกันกับลูกสองคน แม่เลี้ยงลูกตั้งแต่น้อยๆ พ่อตายปะ อาศัยทำการเกษตรเลี้ยงลูก บ้านอยู่ในตีนเขา บัดนี้ ลูกชายไปเล่นกับหมู่ หมู่ก็เว้าว่าบ่มีพ่อ เป็นลูกกำพร้า เหลืออยู่แต่กับแม่ ทีนี้ ลูกสาวนี่มีชื่อว่าไอ้เหลงนะ บัดนี้ มีอยู่ช่วงหนึ่ง แต่ละมื้อ สิมีพระลงมาบิณฑบาตอยู่ในดอยเขา อยู่ในจอมเขา ลงมาแล้ว ก็สิให้หมอเล้งนี่ เอากับข้าวไปส่งอยู่ในจอมเขา ถือกับข้าวไปส่ง ไปคู่มื้อคู่มื้อ พระก็เลยว่า เดี๋ยวจักมื้อหนึ่ง ข้อยสิพาเจ้าไปตามหาพระอรหันต์ บัดนี้เด็กน้อยมันอยากฮู้จัก คำว่าพระอรหันต์เป็นแนวใด พระอรหันต์เป็นแนวใด มื้อหนึ่งอากาศหนาวหนาว ตกค่ำมา หมอนี่ลอยออกจากบ้านไป บ่เข้าบ้าน ผู้เป็นแม่ แล่นตามหาอยู่บ่อนนั่นบ่อนนี่ บ่อนลูกเคยไป บ่อนลูกเคยเล่น ไปถามหาหมู่หาพวกก็บ่เห็น แต่ว่าด้วยอากาศความหนาว สายหมอกที่ลงจัด เด็กน้อยที่ชื่อว่าเล้ง มันขึ้นไปหาหลวงพ่ออยู่เทิงภู ขึ้นไปแล้ว ไปกราบหลวงพ่อ ฝ่าสายหมอกขึ้นไป ร่างกายเปียกปอน หลวงพ่อก็เลยว่า มาหยังกำค่ำกำคืน แม่สิบ่เป็นห่วงบ่ หมอก็เลยบอกว่า ผมอยากเห็นพระอรหันต์ หลวงพ่อบอกผมแหน่ว่าพระอรหันต์อยู่ไส ผมสิตามหาพระอรหันต์ หลวงพ่อได้ยินจั่งซั้นแล้ว หลวงพ่อก็เลยถามว่า ถ้าเจ้าเห็นพระอรหันต์นี่ เจ้าสิเฮ็ดแนวใด ผมสิกราบ ผมสิไหว้ เพิ่นบอกหยังผมสิเฮ็ดนำเบิด บาดนี้ หลวงพ่อก็เลยบอกว่า เจ้ากลับลงไปนี่ เจ้าสิเห็นพระอรหันต์ เจ้าไปฮอดบ้านแล้ว เจ้าไปเคาะประตูบ้าน พระอรหันต์สิออกมา บาดนี้เด็กน้อยก็เลยถามว่า มันบ่มีดอกพระอรหันต์อยู่ในบ้านผมนะ มี สังเกตแนวใดจั่งสิฮู้จักพระอรหันต์ เจ้าลงไปนี่ พระอรหันต์สิใส่เสื้อกลับข้าง สิใส่รองเท้าคนละข้าง สิมารอรับเจ้าอยู่หน้าประตูบ้าน พอแต่ได้ยินจั่งซั้นแล้ว เด็กน้อยแล่นลงมาจากเทิงภู บัดนี้กลางคืนแสงจันทร์สว่าง แล่นลงมา หอบอยากเห็นพระอรหันต์ แล่นลงมาแล้ว ฟ้าวไปเคาะประตูบัดนี้ พอแต่ได้ยินเสียงเคาะประตู ป๊อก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  สามเทื่อ ด้วยความรัก ด้วยความอาลัยกับแม่ ที่ลูกบ่เข้าบ้าน กลางคืนมันหนาว ไฟก็บ่ได้เปิด ได้ยินเสียงเคาะแล้วมั่นใจว่าลูกเจ้าของต้องกลับมา จับเสื้อมาใส่ ก็บ่ได้เบิ่งว่ามันทางเตือกหรือทางนอก เพราะว่ามันหนาว ออกจากที่นอนด้วยความนอนบ่หลับ จับเสื้อมาใส่ คนจีนเขาสิมีรองเท้าใส่ในบ้าน เวลาย่างไปหั้นไปนี่ ใส่รองเท้าก็บ่ได้เบิ่งว่าข้างซ้ายข้างขวา แล่นออกมาบัดนี้ พอแต่แล่นออกมาเปิดประตู เห็นลูกแค่นั้นแหละ กอดลูก โอ้ย เจ้ามาแต่ไสน้อ คำแพงของแม่เอ้ย แม่ตามหาเจ้าตั้งแต่หัวค่ำ เจ้ามาแต่ไส เจ้ากินข้าวกินน้ำแล้วบ่ เจ้ามาแต่ไส คือเปียกคือปอนแท้ท้าว มา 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 เข้ามา เข้ามา เข้ามาบ้านเฮา มาอยู่กับแม่ เอาผ้ามาตุ้มให้ลูก โอ้ย เจ้าคือเปียกแท้ เอาผ้าขนหนูมาเช็ดให้ลูก เปิดไฟขึ้นมาบัดนี้ โดยลูกนี่บ่ทันได้เบิ่งหน้าแม่เด้ เปิดไฟขึ้นมา ลูกมาสังเกตบัดนี้ มาเห็นแม่ เสื้อก็ใส่ทางเตือก ใส่กลับข้าง รองเท้าก็ใส่ข้างซ้ายเป็นข้างขวา คิดฮอดคำที่หลวงพ่อเพิ่นบอกว่า ถ้าเจ้ากลับไปบ้านแล้ว พระอรหันต์สิใส่เสื้อกลับข้าง สิใส่รองเท้ากลับข้าง พอแต่เห็นจั่งซั้นแล้ว ก้มลงกราบแม่ แม่ก็เลยว่า โอ้ย แม่บ่โกรธบ่โกรธ แม่บ่ถือโทษโกรธเคืองลูกดอก ลูกบ่กราบแม่ก็ได้ ขอให้ลูกกลับมาแม่ก็พอใจแล้ว พอแต่ลูกชายได้ยินจั่งซั้น ลูกชายบอกว่า ที่หนีจากไปบ่เข้าบ้าน บ่แม่นว่าบ่ห่วงแม่ฮักแม่ แต่ว่าอยากฮู้จักพระอรหันต์เป็นแนวใด บัดนี้ลูกฮู้จักแล้วว่า พระอรหันต์มีแท้ แม่นี่ล่ะคืออรหันต์ของลูก บัดนี้แม่ก็เลยว่า เอ้า ลูกอย่าเว้าจั่งซั้น พระอยู่เทิงภูเพิ่นบอกลูกมาแล้วว่า ให้ลูกกลับบ้าน ในเมื่อลูกกลับไปแล้ว สิเห็นพระอรหันต์สิรอคอยอยู่ในบ้าน พระอรหันต์ของลูกใส่เสื้อกลับข้าง ใส่รองเท้าคนละข้าง อันนี้ล่ะคืออรหันต์ของลูก ตั้งแต่นี้ต่อไป แม่สิเฮ็ดหยัง สิบอกหยัง สิสอนหยัง ลูกสิฟังคำแม่ พอแต่แม่ได้ยินจั่งซั้น ก็เลยบอกว่า แม่บ่หวังหยังหลาย หวังให้ลูกเป็นคนดีของแม่ ลูกสิเฮ็ดได้บ่ หมอนี่ก็เลยรับปาก บัดนี้ พอแต่บอกลูกจั่งซั้นแล้ว ลูกก็เลยถามว่า ขอถามแม่แนวหนึ่งแหน่ ลูกเกิดมานี่มีพ่อนำเขาบ่ เพราะว่าไปเล่นไสหมู่ก็ว่าลูกบ่มีพ่อนำเขา บัดนี้ แม่ก็เลยบอกว่า ลูกก็มีพ่อนำเขาคือกัน แต่ว่าพ่อเจ้าตายตั้งแต่ยังน้อยๆ ตั้งแต่เจ้าจำความบ่ทันได้ พ่อเจ้าตายปะ ตายปะย้อนจากหยัง ย้อนจากโจรเขามาปล้นของ ก็เลยถืกเขาฆ่าพ่อตาย บัดนี้ด้วยความที่แม่นี่ อยากให้ลูกฮู้จักว่าพ่อเป็นหน้าแนวใด ไปจ้างเขาแกะไม้จันทน์เป็นรูปหน้าผัวเจ้าของไว้ เพื่อสิเอามาไว้ให้ลูกเบิ่ง ก็เลยบอกลูกว่า แม่บ่เคยบอกลูก ลูกเห็นบ่ อยู่ในห้องพระบ้านเฮา สิมีผ้าขาวคลุมของสิ่งหนึ่งไว้ ถ้าลูกอยากเห็นว่าพ่อเจ้าเป็นหน้าแนวใด ให้เจ้าไปเปิดเบิ่งหั้น เพราะว่าสมัยแต่ก่อนมันบ่มีกล้องถ่ายรูปไว้ บัดนี้ลูกชายนี่ก็เลยไปเปิดผ้าขาวออกมา ไปเห็นช่างเขาแกะสลักรูปไม้จันทน์เป็นรูปหน้าพ่อ นับตั้งแต่มื้อนั้นมา สิบูชาเนาะ คู่มื้อ คู่มื้อ บูชารูปของพ่อเจ้าของนี่นะ กราบบูชา เคารพบูชา บัดนี้พอแต่แม่ตายไป แม่ตายไปแล้ว ก็ให้เขาแกะสลักรูปแม่ หน้าแม่ เป็นรูปแม่น่ะ เอาไปตั้งไว้อยู่ในไอ้ห้องพระ ก็สิกราบพ่อกราบแม่ก่อนสิออกจากบ้านจากเรือนไปนี่ กราบพ่อกราบแม่คู่มื้อคู่มื้อ จนรูปไม้ที่แกะสลักนี่ ด้วยความเคารพ อันนี้เว้ารวบรัดไปนะ จนในที่สุด ชีวิตมันตกอับนะ ชีวิตมันตกอับแล้ว บ่มีหยังสิกิน รูปที่เขากราบเขาไหว้เป็นรูปไม้จันทน์แดง กลายเป็นทองคำนะ กลายเป็นทองคำ อันนี้แสดงให้เห็นว่า คนที่มีความกตัญญูกตเวทีต่อผู้ที่มีพระคุณ ทั้งพ่อทั้งแม่ก็ดี บ่ว่าเฮาสิไปอยู่ไสก็อย่า ตกระกำลำบาก อาตมาเชื่อว่า ผลบุญมี ความกตัญญูกตเวทีมี โภคะทั้งหลาย หรือว่าทรัพย์สมบัติทั้งหลาย ที่เฮามีอยู่แล้ว เฮาได้เลี้ยงตอบแทนบุคคลที่ควรตอบแทนหรือยัง ถ้าหากว่าเฮายังบ่ทันได้เฮ็ดสิ่งนั้น ตอนที่เฮายังมีชีวิตอยู่ ให้เฮาได้ตอบแทนบุญคุณเพิ่น ถึงแม้นว่าเฮาเลี้ยงด้วยกายบ่ได้ เฮาก็เลี้ยงด้วยใจ อันนี้ที่เว้าสิ่งนี้ให้โยมพ่อโยมแม่ฟังนี่นะ ก็อยากเตือนผู้ที่ฟังอยู่ทางบ้าน ผู้ที่เป็นลูก ในช่วงวันที่ 12 สิงหาที่สิมาฮอดนี้ ให้เฮาทุกคนที่เป็นลูก อาตมามามื้อนี้ก็มาในนามของลูกผู้หนึ่ง ของโยมพ่อโยมแม่ที่ได้มาร่วมปฏิบัติธรรมในมื้อนี้ ถือว่ามาให้ข้อคิดผู้ที่เป็นลูกนำกัน ได้แสดงออกถึงความกตัญญูกตเวที ให้กับผู้ที่มีพระคุณทั้งหลาย เพราะฉะนั้นในมื้อนี้ก็ขออนุโมทนาในกุศลศรัทธากับโยมพ่อโยมแม่ ที่ได้เสียสละเวลามาร่วมประพฤติปฏิบัติธรรมนำกัน ขออำนาจส่วนบุญส่วนกุศลที่ญาติธรรมทั้งหลาย สาธุชนทั้งหลาย ที่ได้เฮ็ดได้ทำ จงมารวมเป็นพลวปัจจัย เป็นอุปนิสัยหนุนส่ง ส่งผลดลบันดาลให้ท่านทุกคน สาธุชนทุกท่าน มีความสุขความเจริญในหน้าที่การงาน คิดสิ่งไหนปรารถนาสิ่งไหน ถ้าไม่ขัดต่อศีลต่อธรรมแล้วไซร้ จงสำเร็จ จงสำเร็จตามความมุ่งมาดปรารถนาทุกผู้ทุกคนเทอญ